소음 속 욕설. 오늘의 피해자는 몇 마리 가해자 할머니들이었나? 당신만을 생각합니다. 오직 당신만을 향하여 말을 하고 오직 당신만을 향하여 행동합니다. 가해자. 이 글은 블랙 코미디 형식으로 작성되었습니다. 조직 스토킹 가해자들이 얼마나 맹목적이고 비정상적인 집착을 하는지를 희화화하여 풍자하는 글입니다. 피해자는 관심조차 없는데 가해자들은 마치 연인을 잃은 듯한 태도로 미친 듯이 집착하며 의미 없는 행동을 반복합니다. 이들의 황당한 행동을 지켜보며 통쾌하게 비웃어주세요. 조직 스토킹은 단순한 괴롭힘이 아닙니다. 이는 조종된 광기의 극단적인 형태일 수 있으며 가해자들은 스스로 생각한다고 믿지만 전파 무기와 뇌파 생체 실험의 영향으로 조종된 상태일 가능성이 큽니다. 결국 이 시스템은 사회 전체를 통제하려는 도구로 활용될 수 있습니다. 이제 본문을 통해 그 기괴한 현실을 함께 조롱해봅시다. 제목 소음 속 욕설. 오늘의 피해자는 몇 마리 가해자 할머니들이었나? 안녕하세요, 여러분. 오늘도 우리의 일상 속에서 일어나는 황당한 사건에 대해 이야기해볼게요. 바로 소음 속 욕설의 세계, 특히 오늘의 주인공은 다름 아닌 가해자 할머니들입니다. 그들만의 독특한 소음 문화와 엉뚱한 집착을 통해 우리를 웃음 짓게 만들어 보겠습니다. 최근 저는 밑집에서 들려오는 소음으로 하루하루를 힘겹게 보내고 있습니다. 그 소음 속에서 공사장 인부처럼 소리치는 할머니들의 욕설. 혹시 이들은 우리의 관계는 특별해라고 믿고 있을까요? 그들만의 연애 노래 송가를 부르듯 오늘도 소음을 장식해주고 있습니다. 이 할머니들은 정말 재능이 뛰어난 분들이에요. 물리적으로는 서로 떨어져 있으면서도 오토바이 배달부처럼 빠르고 기민하게 반응합니다. 저기 저 사람 하며 멀리서 갑자기 외쳐대는 그 모습, 마치 사랑을 쟁취하기 위해 뛰어드는 연인의 모습과도 비슷해 보입니다. 괜히 고개를 절레절레 흔들며 제발 그만 좀 해라고 외치고 싶었지만 그들에게 피해자는 그저 욕을 뱉는 재미있는 대상일 뿐입니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.